ముంచుకొస్తున్న అల్పపీడనం మరో 3 రోజుల వర్షాలు. తెలుగు రాష్ట్రాలను వరుస అల్పపీడనాలు వెంటాడుతున్నాయి. ఇప్పటికే భారీ వర్షాలతో తెలంగాణ, ఆంధ్రప్రదేశ్లోని ప్రాంతాలు నీటిలో నానుతున్నాయి. ఎన్నడూ లేనని వర్షాలు ఈ ఏడాది కురిసినట్లుగా ప్రభుత్వ అధికారుల లెక్కలు చెబుతున్నాయి. అయితే మరో 3 రోజుల పాటు తెలంగాణలో చాలా ప్రాంతాల్లో మరిన్ని వర్షాలు దంచుకొట్టే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించింది. వాయువ్య బంగాళాఖాతం పరిసర ప్రాంతాల్లో, ఒడిశా తీర ప్రాంతంలో అల్పపీడనం, దీనికి అనుబంధంగా 5.8 కిలోమీటర్ల ఎత్తు వరకు ఉపరితల ఆవర్తనం కొనసాగుతున్నదని, దక్షిణ ఒడిశా ప్రాంతంలో 7.6 కిలోమీటర్ల ఎత్తు వద్ద ఉపరితల ఆవర్తనం ఏర్పడింది. ఈ మూడింటి ప్రభావంతో తెలంగాణ, ఆంధ్రప్రదేశ్ రాష్ట్రాల్లో ఆది, సోమ, మంగళవారాల్లో అక్కడక్కడ ఉరుములు, మెరుపులతో కూడిన తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది.